ধরার চেষ্টা করছি আপনাদের কাছে। নেটওয়ার্কের বিশাল একটা প্রবলেম রয়েছে, কারণে আমরা আপনাদেরকে ভালো করে কিছু দিতে পারিনি। এদিকে কিছু নেটওয়ার্ক আসছে, এই জন্য আমরা আপনাদের কাছে একটি ছোট্ট ভিডিও দিচ্ছি। প্রচুর পানি, পানির কারণে মানুষ হিজিবিজি হয়ে আছে এবং ব্যবসা বাণিজ্যের ক্ষতিগ্রস্ত, অনেক দোকানপাটের ডেকোরেশন, মালসামানা অনেক নষ্ট হয়ে গেছে। আমাদের এই ছোট্ট ভিডিওর মাধ্যমে আপনাদেরকে এটা উপস্থাপন করার চেষ্টা করছি। আপনারা দেশ বিদেশে যারা আছেন, অবশ্যই সিলেট ম্যাগাজিন টিভির সাথে আছেন এবং থাকবেন, সেই প্রত্যাশা, আশা রাখছি। প্রিয় দর্শক, কিছু কিছু এলাকায় এখনো নেটওয়ার্ক পাওয়া যাচ্ছে না। টুকের বাজারে গত রাত থেকে বিদ্যুৎ নেই, যদিও একদিন আগে আসছিল। কমল সড়ক টুকের বাজারে এখানে প্রায় কোমর পানি ছিল। এই আইল্যান্ডগুলো বুড়ানো ছিল, সেটা কিন্তু এখন শুকিয়ে যাচ্ছে পানি, কমে যাচ্ছে পানি। আমরা আপনাদের কাছে এই বিষয়টি শুধুমাত্র তুলে দিলাম। আমার প্রবাসের ভাই বন্ধুরা যারা আছেন, অবশ্যই ভিডিওটি দেখে হয়তো আনন্দিত হবেন যে সিলেটের পানি কমছে। আপনাদেরকে ভিডিও দিতে পারছি না। আমরা কিছুক্ষণ আগে বিশ্বনাথের এলাকা থেকে আসলাম, কিন্তু নেটওয়ার্ক ছিল না, ভিডিও ধারণ করেছি, কিন্তু দুঃখজনক হলেও সত্য যে কষ্ট করছি, কিন্তু লাইভে আপনাদেরকে নিয়ে আসতে পারছি না। কিতা বা, পানি কমের নি? বুঝছেন পানি? দাঁড় দাঁড় কমের না নি? পানি কিছুটা কমছে। পানি কিতা অবস্থা? এই ঘরে এবো পানি আছে। হ্যাঁ? কিতা নিছে কি? হঠাৎ করে পানি আসছে এমন দ্রুত যে ঘরের আসবাবপত্র, জিনিসপত্র। স্বাস্থ্যকেন্দ্র মানুষ চিকিৎসা করে, ডাক্তার আছে। আচ্ছা, আচ্ছা। কারেন্ট আইব। কিতা সমস্যা? কারেন্ট শর্ট আছে। কালকে তো লাইন ছিল, কালকে ছিল, এর আগে ছিল। ও, কয়েক ঘন্টার ভিতরে আইব নি আশা করা যায়। আচ্ছা, ঠিক আছে। মানুষ বিদ্যুতের জন্য আরও, মানে, সমস্যায় আছেন, যোগাযোগের ব্যবস্থা নেই, নেটওয়ার্ক প্রবলেম। প্রবাস থেকে সাহায্য সহযোগিতা করতে পারছেন না, আত্মীয় স্বজনকে টাকা পয়সা দিতে পারছেন না। তা আমরা আজকের এই ছোট্ট ভিডিওটি আপনাদের কাছে উপস্থাপন করেছি। আর নেটওয়ার্ক নেই, ওয়াইফাই নেই, সব কিছু লণ্ডভণ্ড হয়ে গেছে। তো সিলেটের টুকের বাজারের যে দৃশ্যটি আমরা আপনাদের কাছে উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। আপনারা যারা লাইভে আছেন, শেয়ার করেন এবং উপভোগ করেন আমাদের আজকের ভিডিওগুলো। এদিকে এখানে যে পানি ছিল প্রায় আঁটু পানি বা কোমর পানির মতো কোনো কোনো জায়গা ছিল, সেটা ইতিমধ্যে কমেছে। হ্যাঁ, ভালা আছো নি? কিতা করা, ডিম কই নিরায়? দোকান লাইন নিরায়? আর মোটামুটি স্বাভাবিক হচ্ছে। আর কাঠল অনেকেই নিয়ে চলেছেন, কাঠল। দেখেন মানুষের ব্যবসা প্রতিষ্ঠানের লাল বাতি কীভাবে জ্বলেছে, অনেকের শাটার নষ্ট হয়েছে। কাঁঠাল, এই যে কাঁঠাল, এই কাঁঠালগুলো এই বন্যার পানিতে অনেক কাজে লেগেছে। মানুষ রান্না বান্না করতে পারেনি, বাজার থেকে আপনার নি? কিলা চলের? পানির তো কাঠল ভালো চলছে। মাইনষে রান্তা বান্তা পারছইন না। জি না। আপনারা ইতা কোন থাকি আনছইন যে? আমরা আনছি ইটা আমরা কদমতলি থাকি। কদমতলি থাকি আনছইন? জি, জি। দাম অখন বেশি না কম? অখন তো একবারে কম দাম। কত করি ইতা বলো? ইটা 200, 250, 150, 100, 200। ওলা চলে না নি? জি। তুলে দিচ্ছি। ওবা কাঁঠাল দেও রে বা, মাইনষর ঘরো ভাত নাই। কাঁঠাল খাইয়া আমারে না, ও আমার মুরব্বিরে দেউকা। এনে আরো থাকি আইছইন। এ কাঁঠাল নিতাম। আচ্ছা, আমি আরো কই ঘরো যারা ভাত নাই, এরা মনে হয় নিরা। ঘরর ভিতরে পানি ডুবাইলো, তখন প্রধানমন্ত্রী, আপনারে আমরা পাবলিক হিসেবে আমরা তোমার যে পাই, যে পাই, আপনি যে করতা। আমরা ও মাস্টার, আমরা ঘরো পানি উনি নাই, ও আমরা বন্যায় উপাস মররাম। আমরা এটা আইলো, আইলা বা। কালকে আইলে তো ও সাইডে দিয়ে সুনামগঞ্জ, আমরা তোদের বাজার আমরা কিচ্ছু পাইছি না। আইছো না আমি। গরিবদের আজ আমরা একটু সাহায্য। বাড়ি। আমার বাড়ি, আমার বাড়ি লিয়া। কোন গাঁও? ফিরপুর গাঁও। ফিরগাঁও, ফিরগাঁও। আমরা অত মানি, আমরা কোনো খানি খাই। ও আটিরাম দেখা, আটিরাম। আচ্ছা, কাঁঠাল পাটাল নিতা না কিতা? যাই হোক, আসলে অনেকভাবে হতাশা আছেন, আপনারা দেখছেন। কিতা রো ভাই সাহেব, আপনার ঘরর মানুষ ভালা আছইন নি? ধনী ওরা যাত্রা মারিয়া গাড়িতে মাল লইয়া যায়, বুঝছেন? মাসের জন্য সরকারেও সাহায্য দিচ্ছে, কিন্তু এই সাহায্যগুলা কোনো গরিবে পায় নাই। আপনি পাইছেন না নি? জি না, আমিও পাই নাই। আপনার ফ্যামিলিত মানুষ কয়জন? আমরা 12 জন মানুষ ফ্যামিলিতে। তারা হইলো তিনটা, নয়টা, আর আমরা জামাই বউ 11টা। ওনো কইলা। আর একবার এটা পাইতাম বাড়ি আশা আছে। ও, হিসাবে আনি লিছা ওটা। সরকারকে এইটার হিসাব পাউরি নিব। এর লাগি আগে কইলিছো? এর লাগি আগে বললাম যে আমার এটা আধা খানি। আধা খানি এটা নি। আচ্ছা, যাই হোক, যাই হোক। খুব ভালা মানুষ। তবে আগরটা, আগর হিসাবে কইলিছো, না? অনেকের মুখে হাসি আছে, কিন্তু বুকে কষ্ট। এটা এই জায়গার অবস্থা খুবই খারাপ ছিল। কিতা রো ভাই সাহেব? কিছু আরাম হইছে না আপনার? ইনশাআল্লাহ, মোটামুটি আমরা আরাম আছি। আমরা মনান একাডেমি, আশুয়াকান্দি ইউনিয়নের চেয়ারম্যান, ভালা আছলা? আমরা এখন বর্তমানে খুব ভালো অবস্থা আছে, পানি নামছে, আমরা মোটামুটি স্থিতিশীলতা পৌঁছে গেলাম। আচ্ছা, তো কিন্তু আমরা দীর্ঘ সময় নেটওয়ার্কের জন্য লাইভে ঢুকতে পারিনি, হচ্ছে সেগুলো আপনাদের কাছে উপস্থিত। রুগী উগী আইরা নি? ই পানিত কিতা খাউজানি বেশি নি? খাউজানি ওষুধ বিকে নি বেশি? বেশি নি? অ্যালার্জির ওষুধ নাই? তে তো বুঝা যায় পানির দোষ আছে। আপনার এলাকার অবস্থা কিতা? বাড়িঘরো পানি আছে নি এখনো? পানি আছে। আমরা কুটিমিয়া ফার্মেসিতে আছি, টুকের বাজার। ডাক্তার খলিলুর রহমান, যাকে আমরা গরিবের ডাক্তার বলি, ওনার এই চেম্বারেই কিন্তু আমরা এখন ছিলাম। বাবা ভাই সাহেব, কিতা অবস্থা আপনার? পানি উনি কমছে নি? এখনো পানি রইছে নি? দোকানো পানি আছিল নি? কোনটা পানি? কারেন্ট নাই নি আজকে? না, আমরা তাদের সাথে কথা বলেছি, তারা বলেছেন আশা করা যাচ্ছে 2-3 ঘন্টার মধ্যে আসতে পারে। ভাই সাহেব, কিতা অবস্থা আপনার? আর ভাই, কিতা অবস্থা? পানি তো বেসত কালে হয়ে যাবে। পানির অবস্থা খুবই খারাপ, না নি? পানির অবস্থা খুব ভয়াবহ অবস্থা। আজকে কিতা পানি কমের নি কিছু? পানি কমছে অনেক। কমছে না নি? ভাই সাহেব, আর কিতা আমার রইছিল কথা, কইলাউকা। পানি কমছে। না, কিতা নু আরো কইতা আছলা? কারণ হইল আমরা, ঠিক আছে, গরিব মানুষ, দিনমজুর মানুষ, কিন্তু আমরা সাহায্যটা এইখানো দাঁড়াইলাম, এইখানে তো দাঁড়ায় ধনী মানুষও, গরিব মানুষও, শান্তি মানুষও খাইয়া সুখিত হইয়া রৌতর মধ্যে ফুটনাত আসিছে। হ্যাঁ। সে দেখা যায় বন্যার সাহায্য পাইতেছে। গ্রামে গ্রামে, শহরে শহরে, মহল্লা মহল্লায়, বাড়ির ভিতরে চাল বানাইয়া চালের উপরে মানুষ বসবাস করতেছে, কিন্তু এরা কিন্তু রান্দাবাড়া করে নাই, খায় নাই, আওয়াজ সুনামগঞ্জে দি। কিন্তু গ্রামাঞ্চলের মানুষের তো কাউকা গরিব যারা, ওরা তো পায় নাই। গান্ধীগাঁও ইউনিয়ন 4 নং ওয়ার্ডের আমি এটা সম্ভবত মেম্বার। সম্ভাব্য মেম্বার। জি, আমি এটা কাটলিয়াও, আমি আলুওয়ালাও, আমার নাম হইল বসির মিয়া। কাটলিয়া। আমি আস্তা বাংলাদেশের রাষ্ট্রপতি, প্রধানমন্ত্রী, যাও আছেন ওটা করতা। হ্যাঁ। এটা লাগি বন্যার সাহায্য লাগে আহ্বান ভাবে ভিক্ষা খুঁজে সিলেটের জন্য আমি। সিলেট মহল্লা মহল্লা যাইতো, গ্রামে গ্রামে যাইতো, রৌতর উপরে তো এইখানে টুকার বাজার ব্রিজের উপরে আইয়া সাহায্য বন্যা দিলে তো আমরা ধনী হলে পাবো, গরিবে কেউ পাইব নি? গরিবে পান না? না, গরিবে পায় নাই। গরিব সব শহরে মহল্লা না খাইয়া আছে। মায় পুত্রে ধরিয়া কয়, "আমার বাচ্চা বাঁচবে নি?" কিন্তু বাপে উঠিয়া কয়, "আমার ফুলা বাঁচের নি?" মানুষ তো এইটার আতঙ্ক। এখন বন্যায়ও মরলে একদিক, উপবাসেও মরলে একদিক। বুঝছেন? যদি আপনারা সাহায্য বাহ্য দিতে হয়, গ্রামে গ্রামে নৌকা লইয়া যাউকা, গরিবর হাতে নিয়া সাহায্য উঠাউকা, সাহায্য দেউকা। কিন্তু আল্লাহর বাড়ি সাহায্য পাইতে হইলে এইটা সাহায্য দেওয়া হয় নাই, কিন্তু আখেরাতর জন্য থইতেছেন। ঠিক আছে মেম্বার, যাই হোক, বহুত জ্বালা আছে মানুষের ভিতরে, অনেক জ্বালায় অনেক কথা মানুষ বলতেছে। আপনারা ও ভাই সাহেব। 5 কোটি টাকা সমতুল্য পাইবেন। হ্যাঁ। 5 টাকা দিয়ে সাহায্য করছেন, 5 কোটি টাকার মূল্যায়ন আল্লাহ দেউকা থাকে। ধন্যবাদ। আপনার এখানে ওষুধ বিকেন নি? কিতার ওষুধ বিকেন? খাজলির ওষুধ বিকেন নি, খাউজানির? বাড়ছে নি? এ তো পানি বুঝা যায় দোষ আছে। ওটা একটু বেশি না? যাই হোক, পানির মধ্যে অনেক চুলকানি আছে, তবে আমরা আছি পানিতে ইনশাল্লাহ, সব সময় আমরা আছি। আপনারা জানেন যে আমরা সব সময় সেবা করে যাচ্ছি। কিতা অবস্থা, পানি কমছে নি আপনার? কমছে। ঘরো কিতা, বাড়ির অবস্থা কিতা? এখনো পানি আছে। দোকানর কমছে। পানি কমের কি?